아프간 마일라 안녕하세요 온프릴레코드 소속 신인 아티스트 프릴리라고 합니다 반갑습니다 저의 첫 싱글 러브로 데뷔하게 됐는데요 여러분한테 인사를 드리게 돼서 너무 설레고 너무 영광입니다 이 곡을 간단히 소개해 드릴게요 저희 온프릴레코드 맨 프로듀서인 카모로아이와 콤마가 만든 곡이에요 얼반스타일 R&B 곡이고요 분위기는 전체적으로 밝고 경쾌하고 시원한 느낌을 받을 수 있는 곡이에요 곡 분위기와 상반되는 일과 사랑에 대한 제 선택과 후회를 담은 제 자전적인 내용의 가사가 매력적인 곡입니다 러브라는 곡 많이 사랑해 주시고 저 프릴리도 많은 관심과 기대 그리고 제 노래처럼 사랑도 많이 주셨으면 좋겠습니다 감사합니다 감사합니다 감사합니다